오늘은 본문 내용이 잘 사는 부자도 죽고 못 사는 거지도 죽었습니다. 今日の本文の内容はお金持ちだった金持ちも死んで、また貧しかった人も死にました。 그런데 인생이 살았을 때도 반대고 죽고 나서도 반대 그렇게 인생이 되었어요. でも生きた時と死んだ時が反対の人生のようになりました。 부자는 지옥 같고 거지는 천국 같다. 그럼 나는 부자 되면 안 되겠네. 그런 생각할 필요는 없습니다. 金持ちは地獄に行って貧しい人は天国に行った。だから私は金持ちになってはいけない。そういう考えはする必要はありません。 저는 여러분이 부자 되기를 원합니다. 私は皆さんも金持ちになることを願います。 부자도 질이 있어요. でも金持ちにも質があります。 본문에 나오는 부자가 되면 안 된다 그 本 말이에요. 文のような金持ちになってはいけません。 예수 믿어도 본문에 나오는 이런 예수 믿는 이런 사람 되지 말라고 말이에요. イエスを信じていたとしても本文に出てくるようなこういうイエスを信じる者になってもいけません。 본문의 말씀은 천국, 지옥 이야기가 아니에요. 本文の話は天国、地獄の話ではありません。 여러분 오늘 설교 말씀을 우리 목사님이 천국, 지옥 이야기 하시거나 하면 여러분은 하나님의 메시지를 틀린 건 아니지만 잘못 잡는 거예요. 今日は天国と地獄の話なんだなと受け入れてしまうと間違いではありませんが、今日神の御言葉を違う方向で握ってしまうのです。 이 말씀은 그 앞에 본문을 여러분이 조금 이해하셔야 돼요. この前の御言葉、この御言葉を理解するためには前の御言葉を理解しなければいけません。 예수님이 돈 많은 바리새인들에게 복음을 전했어요. イエスはお金がたくさんあったパリサイ人たちに福音を伝えました。 14절을 보면은 바리새인들은 돈을 좋아하더라 그랬어요. 14節に見ると、金銭を好むパリサイ人と書いてあります。 하나님과 재물을 겸하여 섬겼어요. 神と富とに仕えていると書いてあります。 그러니까 하나님이 복음을 전하니까 복음을 안 들어요. だから神が福音を伝えても福音を聞き入れません。 영적 사실을 안 들어요. 霊的事実を聞き入れません。 그러면서 주님이 부자와 거지의 나사로의 이야기를 사실적인 이야기를 하시는 거예요. そういう中で金持ちとラザロの話をされたわけです。 여러분이 말씀을 들으면 영적인 지혜가 생깁니다. 皆さんが御言葉を聞くことで霊的知恵が生まれます。 내가 이런 사람이구나. 私はこういう存在なんだ。 내가 인생을 어떻게 살아갈 じゃ 것인가. あどのように人生を生きていくべきなんだ。 여러분이 인생 살아갈 이정표가 보이는 거예요. 人生の道しるべが見えてきます。 그러나 구원받고도요, 말씀의 은혜 못 받는 사람은 지 마음대로 살아요. でも救いを受けていても、御言葉の恵みがない人は自分勝手に生きていきます。 구원받고도 나 중심으로 사는 거예요. 救いを受けていても、私中心に生きていきます。 내가 좋아야 돼요. 私にいいこと。 세상 의식주 창세기 6장 쪽으로 가는 거예요. また、衣食住、創世記6章の方に向かっていきます。 그리고 내가 창세기 바벨탑 내가 성공해야 되는 また 거예요. 私の成功のためのバベルト。 말씀을 듣고도 지혜가 없는 자는요, 구원받아도 지 마음대로 사는 거예요. 御言葉を聞いても、知恵がない者は自分勝手に生きていきます。 은혜 받았다는 말은 뭐죠? 恵みを受けたというのはどういう意味でしょうか。 말씀에 은혜 받았다 그 말 아니에요. 御言葉に恵みを受けたわけです。 그러면 말씀을 듣고 여러분 말씀대로 살아가는 게 내 삶이에요. なら、御言葉を聞いて、その御言葉通り生きていくのが私たちの暮らしです。 그러면 내 삶에 내가 앞으로 죽을 때까지 내가 어떻게 살아야 할 것인가 내 이정표가 보이는 겁니다. そうなると私が死ぬ日までどのように生きていくべきなのかという道しるべが見えてきます。 오늘 제가 신간선을 타고 내일 한국 갈 건데 그러면 한국 비행기를 타고 가야 이정표가 보일 거 아니에요. 例えば私が韓国に行くので、韓国行きの飛行機に乗ってこそ、道しるべが見えてくるはずです。 내려가서 KTX 타서 대구로 내려가는 이정표가 있을 거 아니에요. 例えばそこから降りて、電車に乗ってテグまで行くという道しるべがあるはずです。 여러분의 인생에 이정표가 있어야 되는 거예요. 皆さんの人生に道しるべがなければいけません。 나라는 게 나쁜 게 아니에요. もちろん私というものが悪いわけではありません。 내가 최고니까 나쁜 거라 이 말. 私が最高であるから悪いのです。 하나님 안에 있는 나. 神の中にいる私です。 세상 의식주 중요하잖아요. もちろん世の衣食住重要です。 아니 돈 벌어야 될 거 아니에요. 稼がなければいけません。 왜 돈 벌어야 되는가 이유를 알고 있는 창세기 6장. しかしなぜ稼がなければいけないのかという理由を知っているのです。 성공하세요. 成功してください。 왜 성공해야 되느냐 성공의 답을 알고 있는 사람. なぜ成功しなければいけないのかというその理由を知っている人になってください。 이정표가 딱 보여야 돼요. 道しるべが見えてこなければいけ 내가 ません。 사업을 한다. 事業をする。 왜 하느냐 이 말이에요. なぜそれをしているのか。
사업을 하기 전에 답을 가지고 사업을 해야 돼요. する前に答えを持ってしなければいけません。 이런 눈들이 교인들이 열려야 되는 거예요. そのような目が開かれていかなければいけません。 내가 장사를 한다 왜 하느냐 이 말이에요. 商売をする、なぜそれをしているのかです。 돈 벌러 하느냐 그럼 옆에 있는 장사치하고 똑같은 거지. 稼ぐためにしている、それは隣の店と同じです。 여러분은 거룩한 사람이에요. 皆さんは聖なるものです。 거룩하다는 구별됐다 그 말이에요. それは区別されているということです。 같은 인간인데 사람인데 구별된 사람이야. 同じ人であっても区別された人です。 오늘 정반대의 삶을 살고 있는 두 사람이죠. 今日、正反対の暮らしを生きている二人です。 자, 19절에 한 부자가 있어 그랬어요. 19節には、あるお金持ちがいたと書いてあります。 그런데 재밌는 건 한 부자가 있는데 이름이 없어요. 金持ちがいますが、名前が載ってません。 여러분 이 부자는 보통 부자가 아니에요. この金持ちは普通の金持ちではなかったわけです。 자색 옷과 고운 베옷을 입었다 그랬죠. 紫の衣や柔らかい雨布を着ていたと言いま 그 す。 당시에 자색 옷과 베옷은 아무나 못 입는 거예요. 当時、これは誰も着れるものではありません。 특별히 자색 옷은 이 물감을 들여야 되는데 이 물감은 비싸서 자색 옷감은 비싸서 못 입어요. 特に色をつけるための材料が高かった時代だったので、紫の衣は着ることができます。 흰 거 검은 거는 그냥 만들 수 있어요. 白や黒いものは作ることができます。 자색은 아무나 만들 수가 でもこ 없어요. の紫というのは誰にでも作れるものではありません。 기족이나 큰 부자들만 입는 거예요. ものすごい金持ちなどが着ていたものです。 그런데 이 사람이 이름이 없었을까요? 当時、この人の名前はなかったでしょう。 아니 세상에 유명한 사람인데 いや、有名な人であったはずです。 부자고 기족인데 金持ちであって、偉いものでした。 세상 사람들이 그 사람 이름을 들어도 알 수 있는 사람이에요. 多分その人の名前を聞いてもわかるくらいの人だったでしょう。 그런데 성경에는 이름이 없어요. しかし聖書には名前がありません。 하나님의 생명 책에는 이 사람이 이름이 없어요. 神の命の本にはこの人の名前がないという。 세상에는 이름이 있고 この世では名があります。 하나님 책에는 이름이 しか 없어요. し神の本には名がありません。 날마다 호화롭게 파티하며 살았어요. 毎日贅沢に遊び暮らしていました。 날마다 파티했어요. 毎日パーティーをしました。 자, 돈 있으니까 할 수 まあ、お 있겠지요. 金があるからできたでしょ 그 반대로 한번 생각해 う。じ 봅시다. ゃあ反対に考えてみましょう。 이 사람은 날마다 파티를 하지 않으면은 외롭고 힘들고 어려웠기 때문에 할 수도 있는 거예요. この人は毎日そのようなパーティーを開かなければ寂しく苦しかったかもしれません。 행복이 없을 수 있으니까 幸せがないからです。 먹고 마시고 즐겨야만이 잠을 잘 수 있을 食べて 사람이에요. 飲んで楽しんでこそ眠りにつくことができたでしょう。 날마다 파티했어요. 毎日毎日贅沢に遊び暮らして 그런데 い 이 ます。 사람이 교인이요. この人はしかし信徒です。 뭘 보고 압니까? 何を見ればわかるのでしょうか。 나중에 보면요. 모세도 알고 아브라함도 알아요. 後に見ればモーセも知っていてアブラハムも知っています。 그 당시에 유대인이겠죠. 当時のユダヤ人だった 교회 다니는 사람이 거의 교회 다니는 사람이지 ユダヤ人なら 유대인들은. 教会に通っている人です。 그런데 이 사람은 뭘 몰랐어요? しかしこの人は何を知らなかったのでしょうか。 영적인 걸 전혀 몰란 霊 거예요. 的な部分を全く知りませんでした。 날마다 잔치하면서 현실 위주야. 毎日遊びながら現実を中心に 왜 生きてい 돈 ます。 벌어야 하는지, なぜ稼ぐべきなのか。 왜 돈을 가지고 뭐 해야 되는지 それお金を持って何をすべきなのか。 관심이 하나도 없어요. 関心は一つもありませんでした。 이건 옛날 이야기가 아니고 지금 これは 문제예요. 昔の話ではなく今の問題です。 여기 앉아 있는 사람도 여기에 속할 수도 있다 이 こ 말이에요. こにいる皆さんの中でもここに属している人がいるかもしれません。 살다가 부자가 죽었어요. 結局、お金持ちは死にました。 장사됐다 그랬죠. 葬られたと書いてありま 자, す。 인간의 개인인 종말은 분명히 옵니다. 人間の終末、終わりは必ず来ます。 여기에 영원히 살 사람은 없어요. この場にも永遠に生きる人はいない。 여러분의 종말은 분명히 옵니다. 皆さんの終わりの日も必ず来ます。 여기에서 벗어날 자는 없어요. そこから逃れられる人はいません。 이 사람도 죽어 장사돼서 장사이니까 얼마나 큰 장례식을 했을게요. この人も死んで葬られたので、ものすごい葬式をしたでしょ 많은 사람들이 와서 조문했을 う。 거예요. 多くの人がやってきたかもしれません。 그런데 매장됐어요. しかし、葬られます。 자, 20절에 누가 나오죠? で、20節には誰が出てきますか？ 나사로로 이름하는 거지가 나와요. ラザロという貧しい者が出てきます。 근데 이 거지가 이름이 있어. この貧しい人には名前がついています。 나사로. ラザロ。 하나님의 도우심을 받고 살아가는 사람이라 이 말이에요. 神の助けを受ける者という意味です。 돈은 없고 お金はない。 병들고 거지인데 病気があって小じです。 늘 하나님의 은혜를 받으며 살아가는 しかし 자예요. 常に神の恵みを受けて生きていくものです。
부자가 먹다가 남은 음식 찌꺼기를 먹으면서 살아가는 사람이에요. 金持ちの食卓から落ちるもので生きていくものでした。 그런데 거지도 죽었어요. しかしその貧しい人も死にました。 부자도 죽고 거지도 죽어요. 金持ちも死んで貧しい人も死んで。 그런데 이 거지가 죽었는데 아브라함의 품에 들어갔다 で 그랬어요. もこの貧しい人は死んで、アブラハムの懐に連れて行かれたと書いてあります。 여러분은 나사로처럼 살지는 마세요. 皆さんはラザロのようには生きないでください。 여기에 포인트는 여러 가지 있지만은 예수 믿고 거지보다는 거지가 예수 안 믿고 부자보다 낫다는 この 말이에요. 話にいろいろな意味があるはずですが、重要なことは、イエスを信じた貧しい者が、イエスを信じない金持ちよりマシだということで 돈 す。 많이 있고 많이 배우고 세상 거 가진 거 많은 예수 안 믿는 부자보다 거지 예수 믿는 거지가 나중에는 낫다 그 た 말이에요. くさん学んでたくさん持っている金持ちよりも、イエスを信じる貧しい者の方がマシだという話です。 여러분의 인생은 영원한 시간을 보면서 여러분이 인생을 체크하셔야 돼요. 皆さんの人生は永遠という神の時間を見ながら今をチェックしなければいけません。 영혼은 죽는 존재가 아니에요. 永遠というのは死がある時間ではありません。 육신은 흙으로 만들었기 때문에 우리가 죽으면 육신은 흙으로 돌아가는 거예요. もちろんこの肉は土で作られたために死ねば土に戻ります。 영혼은 하나님이 만드셨기 때문에 하나님 만드신 영혼은 살아서 하나님 거로 하나님께 가는 거예요. しかし私たちの霊は神によって作られたために神に戻ります。 세상에서 제일 어리석은 사람이 누굽니까? この世で一番愚かな人は誰でしょうか？ 인생 80, 90 이거밖에 없구나. 그게 제일 불쌍하고 억울한 인생이에요. 人生はもう80、90で終わりなんだ。それが一番悔しくて、また愚かなものです。 여러분 예수 믿고 안 믿고가 아닙니다. 모든 인생은 영원히 살아요. イエスを信じる信じないと関係なく、すべての人生には永遠があります。 불신자도 영생합니다. 不信者も永遠に生きます。 신자도 영생합니다. 信者も永遠に生きます。 단 어디에서 영생하느냐 장소가 문제라 이 しかし 말이에요. 、どこで永遠に生きるのかという場所が問題です。 자, 두 사람이 죽었는데 한 사람은 지옥 가고 한 사람은 천국 갔어요. 二人が死にましたが、一人は天国に行き、一人は地獄に行きました。 누가 지옥 가겠는가? 오늘 본문 보면요. 지옥 갈 사람 대강 알 수 있어요. 誰が地獄に行くのか、今日本文を読むだけでもわかります。 대강 침략할 수 있잖아요. 読んだだけでもわかるはずです。 그 사람에게 사실적으로 이야기를 못하는 것 뿐이지 상처받고 아플까지 해서 안 하는 거지 대강은 알 수 있어요. 実際このような人が行くというのはわかるので、直接言えないだけであって、大体わかります。 누가 더 낫느냐 이 말이에요. 誰がマシなのか。 부자가 낫냐 부자가 낫냐 천국 간 나사로 거지가 낫냐 이 말이죠. 金持ちがマシなのか、それとも天に行ったラザロがマシなのか。 여러분 부자가 왜 지옥 갔어요? なぜ金持ちが地獄に行きましたか？ 아니, 악한 사람입니까? 悪人だったからですか？ 나쁜 사람입니까? 悪い人だったからでしょうか？ 착한 사람이에요. いい人です。 자기 집에 거지가 나사로가 자기 집 대문 앞에 있는데 보기 싫잖아요. 自分の家の門の前に小敷がいたわけです。 우리 집 같으면 쓰레기 모아놔도 기분 나쁜데 正直皆さんの家の前にゴミが置いてあるだけでも気分悪い 거지가 でしょう。 늘 거기에 이불 깔고 잔단 で 말이에요. もいつも小敷がそこで寝泊まりしているわけです。 기분 나쁠 거 아니에요. 気分悪いはずです。 쫓아내질 で 않았어요. も彼を追い出しませんでした。 착할 수도 있어요. いい人だったかもしれません。 그래도 자기 먹는 것도 줬어요. 自分が食べていたものまでも与えていたので、 계속 준 거예요. 続けて与えていました。 그런데 이 부자는 뭘 몰랐어요? でもこの金持ちは何を知らなかったのでしょうか？ 영적인 것에는 전혀 무관심했어요. 霊的な部分には全く無関心でした。 이런 전도지가 있습니다. こういう伝道トラフトがあります。 전도지 제목이 그래요. その題目がこう書いてあります。 지옥에 가기 위해서 내가 뭘 해야 하냐? 그게 제목이에요. その伝道トラフトを見ると題目が
地獄に行くためには私が何をしなければ 오늘 いけない。 전도지를 주는데 전도지 제목이 지옥 가기 위해서 내가 뭘 해야 하냐 이 말이에요. 伝道トラフトを配っているんですが、その紙を見たら、地獄に行くために私が何をすべきなのか。 그러니까 사람들이 좀 관심이 있겠죠. だから人々がこう読んでみるでしょう。 천국 가기 위해서 뭘 해야 되는데 지옥 가기 위해서 내가 뭘 해야 되냐 이 말이에요. 天国に行くためにではなく、地獄に行くために何をしなければいけないのかが書いてある。 답이 그 뒤쪽에 있어요. その後ろ、裏面にこのような答えが書いてある。 뭐라고 적혀있는 줄 아세요? 何と書いてあるでしょうか。 아무것도 할 게 없다고 말이에요. 何もすることがないということが書 그게 いてあります。 답이에요. それが答えだと言います。 지옥 가려 그러면 아무것도 안 하면 간다는 地 거예요. 獄に行くためには、あなたが何もしなければいい。 뭐 말인지 아십니까? どういう話でしょうか。 당신은 하나님에 대해서 아무것도 안 하면 간다 그 말이에요. 皆さんが神に対して何もしなければ行くということ。 예수에 대해서 관심이 아무것도 없다. 당신은 지옥 간다 그 イ 말이에요. エスに対する関心が何もない地獄に行くということです。 아무것도 안 하면 그냥 가는 거예요. 今、何もしなければ行きます。 그 말은 당신에게 분명히 한 사건은 있어야 된다 그 말이에요. それは、あなたには必ず一つの事件が人生になければいけないということでしょう。 예수 믿는 사건이 있어야 된다. 이거. イエスを信じる事件が必ずなければいけないとい 이 うこと。 부자는 복음 주님을 위해서 아무것도 한 게 없어요. この金持ちは、主のために福音のためにしたことが何もありません。 영적인 무관심입니다. 霊的な無関心です。 여러분 착하게 안 살고 더럽게 살면 지옥 갑니까? 錯覚しちゃい、誤解しちゃいけません。良い行いをせずに、悪い行いをしたら地獄に行くんでしょうか。 더 정확하게 말해 여러분 살인자가 지옥 갑니까? もっと言ってみましょう。殺人者は地獄に行きますか。 아니에요. 違います。 전과자가 지옥 갑니까? 前科があるからといって地獄に行きますか。 아니요. 성질 더러운 게 지옥 갑니까? 性格悪ければ地獄に行くのでしょうか。 아니에요. 違います。 반대로 마음이 착하고 뭐 선하고 깨끗하면 천국 가요? 反対に何か清くて、心が優しくて、いいことをしていれば天国に行くでしょうか。 아니에요. 違います。 인간은 50% 100%예요. 人間はもう50歩100歩同じです。 욕 잘하는 게 있고 못하는 게 있어요. 悪口を頻繁にする者もいれば、喋れない人 좀 もいる 더럽게 し、 사는 게 있고 깨끗하게 사는 게 있어요. 汚い生活をしている者もいれば、清く生きる人もいる 그건 し、 천국의 기준이 それは 아닙니다. 天国の基準ではありません。 천국의 기준은 예수가 기준이에요. 天国の基準はイエス様です。 예수 믿으면 가고 안 믿으면 지옥 가는 거예요. イエスを信じれば天国に行って、信じなければ地獄。 아주 간단합니다. とても簡単です。 예수 믿는 건 복잡한 게 없어요. イエスを信じることは複雑じゃありません。 예수냐 아니냐 그거예요. イエスなのか違うのかです。 내가 아무리 세상에서 멋있고 돈 있고 폼 잡고 살아도 예수 없으면 지옥 가는 い 거예요. くらこの世で素晴らしくかっこよく生きてもイエスがなければ地獄に行きます。 오늘 왜 목사님이 지옥 천국 이야기를 합니까? なぜ今日牧師は地獄天国の話をしているんだろうか。 사실 말씀하셨어요. 바비큐 할 때 새로운 얼굴들이 많이 보이더라고. 今回バーベキューをしているときに新しく見る人々がたくさんいました。 혹시 새로운 사람이 올 수도 있겠다. 新しく来る人もいるだろうと。 그런 생각도 좀 했고. そういう考えもしましたし、 먹기는 먹지 아무도 안 왔어. 食べてはいましたが来ませんでした。 여러분이 그게 우리가 살고 있는 일본 땅이에요. それが私たちが生きている日本の地です。 그들에게 뭐가 필요하냐 이 말. 彼らに何が必要なのか。 지금 천국 지옥 이야기를 하고 있다. 그럼 여러분 메시지 잘못 받는 거예요. 天国、地獄の話をしているとなると間違ったメッセージを受けています。 하나님의 마음을 아셔야 돼요. 神の御心を知らなければいけません。 우리가 일생을 살면서 전도와 복음 운동에 쓰임 받는 인생 되라 그 말이에요. 私たちが人生を生きていきながら福音運動、伝道運動に用いられなさいということです。 여러분이 아니면 사람을 살릴 수 없어요. 皆さんじゃなければ人を生かすこともできません。 교회가 없으면 복음 운동할 수가 없어요. 教会がなければ福音運動をすることもできません。 그걸 볼 수 있어야 여러분 오늘 언약을 잘 잡은 거예요. それを見ることができてこそ今日契約を握ることになります。 여러분이 이미 예수 믿으면 천국 가는 거 아니에요. 皆さんはイエスを信じたなら天国に行きます。 천국은 나만 가는 게 아니에요. 天国は私だけ行くわけでもありません。 주님이 우리에게 사명을 맡겼어요. 主が私たちに使命を与えられました。 분명히 주님은 마지막 주님의 강단은 뭡니까? 생명운동하라는 거예요. 確かに主の最後のメッセージは命の運動をしなさいでした。 여러분이 무슨 설교를 들어도 결론적으로는 전도와 선교로 끝나야 돼요. 皆さんがどのような説教を聞いたとしても結論は伝道宣教で終わらなければいけません。 그게 하나님과 맞는 설교예요. それが神と合う説教です。 아무리 여러분 마음에 감동, 감화 있고 은혜 받아도 전도와 선교하고 매치가 안 되면은 그는 메시지가
살아있는 메시지가 아니에요. いくら感動を受けて、恵みを受けても、伝道と宣教につながらないものであれば、それは生きているメッセージではない。 부자 이야기, 지옥, 거지 이야기, 천국 아니에요. 金持ちの話、貧しい話、違います。 그런 사람이 꽉 찼다 이 말이에요. そういう人々がたくさんいます。 여러분이 그 사람을 살리도록 복음 전하라 이 말이에요. 皆さんがそのような人々に福音を伝えなければいけません。 일본에는 불교 신자가 9천만 명이에요. 日本に仏教信徒は9000万人いるそうです。 신도 수가 1억 2천이에요. 神道の信徒は1億2000いるそう 그러니까 です。 불교도 가고 진자도 가고 불교 왔다리 갔다리 하는 だか 거예요. ら仏教にも行ったり、神道も信じたりしているわけです。 여기 가서 신이 있는가, 뭐 또 저기 가도 신이 있고, ここにも神がいて、あっちにも神がいて、 오만 데 다 가보는 거예요. いろんなところに行ってみま 뭐 す。 손해 없겠지. 損はないでしょう。 다 같은 종류야. みんな同じような種類です。 다 사단이 만들어 놓은 거예요. すべてサタンが作ったもの 그 です。 사단이 이리 가도 되고 저리 가도 되는 サ 거예요. タンの立場では、こっち行ってもあっち行っても構い 일본은 ません。 태어날 때 절에서 태어나고 결혼식도 하고 죽을 때도 절에 가서 죽어요. 日本はお寺で生まれて、またお寺で死んでいきます。 그러면 죽고 나서 어디로 가요? 당연히 지옥 갈 수밖에 死 없어요. んでどこ行くでしょうか。当然地獄に行くしかありません。 그들의 시간표라 이 말이에요. 彼らの時刻表です。 그럼 우리가 어떻게 해야 되겠어요? なら私たちがどうするべきでしょうか。 이들을 해결할 수 있는 길은 복음밖에 없다 이 말이에요. 彼らを解決できる方法は福音しかありません。 그래서 여러분 오늘 예배 보는 겁니다. だから皆さんが今日礼拝を捧げていま 그래서 이 す。 교회가 필요한 거예요. だから教会が必要です。 그래서 일꾼이 필요한 거예요. だから働き人が必要です。 와서 일본에 와가지고 막 직장만 다니고 뭐 아이고 오늘 뭐 직장 생겼구나, 밥 먹고 월급 받았구나. 日本に来て、職業があった、職場で一生懸命働いて、給料も受けられる、そういう暮らし。 삼류 인생이에요. 三流人生です。 미안합니다. 申し訳ありませんが、 삼류 인생 살지 마라 이 말이에요. 三流人生にならないでください。 영주권 받았어요. 삼류 인생 살지 마라 이 말이에요. 永住権を取った三流人生で終わらないでください。 일본의 문화에 젖으면서 살지 말라 이 말이에요. 日本の文化に従って生きないでください。 언제든지 복음 가진 사람은 구별된 사람들이. いつでも福音を持っている者は区別されたものです。 흩어진 자가 하나님께 관심이 있어요. 散らされた者に神の関心があります。 남은 자라 이 말이에요. 残された者です。 남을 자고 残る者である。 여기에 하나님이 관심이 있는 거예요. そこに神の関心があります。 여러분이 흩어서 지금 흩어져 이게 살고 있는 거예요. 皆さんも散らされて今生きています。 하나님의 관심이 없이 사는 사람은 삼류신자예요. 神の関心を持たずに生きていく信徒は三流人生です。 여러분은 삼류가 아니지만 영적으로는 삼류가 될 수밖에 없어. 皆さんは三流じゃないかもしれませんが、霊的にはそうなるしかありません。 인류로 사세요. 一流として生きてください。 인류가 뭐예요? 一流とは何でしょうか。 불신자 살리는 게 인류입니다. 不信者を生かすことが一流です。 딴 꿈도 꾸더라도 전도 꿈을 꾸세요. 夢を見るとしても伝道の夢を見てください。 선교 꿈을 꾸세요. 宣教の夢を描いてください。 인류 꿈을 꾸셔야 돼요. 一流の夢を見なければいけません。 1억 2천, 1억 인구의 일본 1억 2천이 전부 다 그들의 주인이 누굽니까? 사단이 주인이잖아요. 日本の1億2000の人口すべての人々の主人はサタンです。 마귀자녀예요. 悪魔の子です。 그들의 삶은 우상 숭배 속에서 살고 있잖아요. 彼らの暮らしは偶像崇拝の中にあります。 어느 집은 전부 다 빨간 거 칠해가지고 진짜 막 해가지고 이게 창문마다 그렇게 달아놨어. ある家は窓ごとに神社でもらったのか札が貼ってあります。 어떤 사람은 자동차 뒤에 봐봐요. 절에서 가져온 거 교통안전 그 마크가 얼마짜리인지 모르겠는데 그걸 쫙 다 달아놨어. ある人は車のトランクに、どっからもらってきたのか分かりませんが、交通安全のお守りみたいなやつがもう一列に並んでいます。 아니 비를 쓰면 불안이 없어야 되는데 다 달아놨어. 拝んだなら不安もなくなればいいのですが、またそれを買ってきて車に貼ります。 여러분 벌써 부딪히면 어때? じゃあぶつかったらどうでしょうか。 생사화복은 하나님 손에 있는 거예요. 生死、家福は神の手にあります。 그들은 정신적인 문제가 있어요. だから精神的に問題が来るしかありません。 염려 불안 눌리는 거예요. 思い、心配、そのように制せられるしかあり 여러분 ません。 아십니까? 암으로 죽는 사람보다 우울증으로 죽는 사람이 더 많아요. がんで死ぬ人よりも、うつ病などの精神病で死ぬ人の方が多いです。 우울증 오면 자살 오는 겁니다. うつ病が来れば自殺します。 자살을 하기 전에 이 사람이 이미 우울증에 걸린 もう 사람이에요. 自殺する前にすでにうつにかかっています。 그런 사람들이 세상에 더 많아요. そういう人の方がこの世にはたくさんいます。 정신 문제 오는 거예요. 精神的な問題は来ます。
날마다 파티하는데 이 부자는 정신 문제 온 거예요. 毎日パーティーをしても、この金持ちのように精神的な問題がある。 파티해야 뭔가 시원한 거예요. そうしてこそ何かスッキリします。 먹어야만이 뭔가 잠이 오는 거예요. 何かを食べて飲んでこそ眠りにつくことができる。 돈이 영혼을 구원할 수 없어요. お金は魂を生かすことはできません。 돈이 천국을 해결할 수 없어요. お金が天国に導くこともできません。 돈이 사단 문제 해결할 수 없는 お 거예요. 金がサタンの問題解決できません。 날마다 뭐에 중독돼야 돼. だから毎日何かに中毒されてい 그 ます。 파티하는 거예요. パーティーをするのでしょう。 이러다가 죽어버려요. それで死んでしまいます。 죽으면 재산은 누가 가져가겠어요? 死んだらその財産は誰のものでしょうか。 여러분, 돈 많이 모아놓을 필요 없어요. 모아놓으면 죽으면 딴 놈 다 써버려요. お金をたくさん貯める必要もありません。皆さんが死んでしまうと、結局は他のやつがそのお金を使います。 아시겠어요? 자식들 불행하게 만들지 마세요. 子供を不幸にしないでください。 부모들이 유산 많이 만들어놓고 죽어봐야 자신들 저끼리 싸우고 나중에는 뭐 언니, 오빠, 형님, 동생 없어요. 나와버려 재판해버려요. たくさん何かお金を残して死んでしまうと、結局は兄弟もお姉さんもお兄さんも弟もありません。裁判に行くだけです。 이 부목사님은 옷을 보니까 파타고니아 옷을 잘 입고 다니더라고요. バタコニアじゃなくて、パタゴニアとい 아, う服を 발음이 좀 세다 그 말이에요. 그냥 福牧師はよく着てい 아, ます。 파타고니아 옷을 입고 다녀요. パタゴニアという会社の服を着ているようです。 내가 어제 물어봤어요. で私が昨日聞きました。 당신이 옷을 파타고니아 옷을 입고 있는데 그 사람 파타고니아 회장 스토리를 아냐 물어봤어. あなたはよくパタゴニアという会社の服を着ているが、その社長のストーリーを知っているかと。 안다 그러더라고요. 知っていると言いました。 파타고니아는 미국 상품이죠. パタゴニアというアメリカの商品でしょう。 그 사람은 돈 많이 버는 사람이에요. その人はたくさんのお金を儲けた人です。 그런데 살아있을 때 모든 재산을 사회에다 환원한다 で 그랬어요. 生きている間、その全ての財産を社会のために使うと言いました。 자식들에게는 하나도 주지 않는다고요? 선포했어요. 子供たちには一つも与えないともう宣言しています。 자식들하고 이제 합의 받겠지요. 子供たちともそう話し合ったのでしょう。 너희들에게 물려줄 게 없다. 一つもあなた方には継がせな 나는 い。 사회에다 내놓는다. 私は全て社会に貢献すると。 그걸 많은 사람들이 존경을 하고 있죠. 多くの人が尊敬をしています。 바타코니 옷도 좀 질이 입으면 편하다 그래. その服も着てみると、いいと言います。 뭐 잘 만들어놨겠죠. 건강을 위해서. 健康のためにもよく作られているのです。 세상에 조금 아는 사람도 삶이 달라요. この世で少し何かを知る人も暮らしの質が違ってきます。 돈을 많이 벌려고 하지 마세요. たくさん稼ごうとは思わなくていいです。 복음 가지고 보세요. 福音を持って、そして稼いでください。 여러분, 거지처럼 사는 건 하나님의 영광을 가리는 겁니다. 貧しいもので生きるのは神の栄光を塞ぐことになります。 나사로는 무능한 사람일 수 있어요. ラザロは無能なものでした。 나사로는 우리가 가끔 실패하고 못 먹을 수 있지 평생 동안 못 먹고 산다. 하나님의 영광 가릴 수 있어요. ラザロのように一生小じで人生を終える、それは神の栄光を隠しているかもしれません。 제일 좋은 사람 누구냐? 신자. 一番いい信者は誰でしょう。 복음 알고 부자 되고 전도 선교하면서 사세요. 福音を知って金持ちとなって伝道宣教をしながら暮らしてください。 땅에서도 부자고 천국에서 최고 부자예요. この地上でも金持ちであって天でも豊かなものになってください。 그래서 나를 237화 하세요. なので私を237化してください。 세계복음화 237 나라 화하라 이 말이. 世界福音化237化するわけです。 복음 아는 자 여러분 그리스도를 지내야 돼요. 福音を知る者、キリストを伝えなければいけない。 세상 살릴 수 있는 이름은 그리스도밖에 없어요. この世を生かすことができる名はキリスト以外ありません。 기억하세요. 여러분의 자식을 살릴 수 있는 이름은 그리스도밖에 없어요. 皆さんの子供を生かすことができる名はキリスト以外にありません。 여러분 요즘 애들도요 영적 문제 옵니다. この頃子供たちにも霊的問題が来ます 요즘 애들 정신 문제 와요. この頃子供たちにも精神的な問題が来 굉장히 ます。 속도가 빨라요. ものすごくその速度が速いです。 아이들에게 우울증 옵니다. 子供たちにもうつ病が来ます。 부모들이 어떻게 하겠어요? 両親たちに何ができる 자기 のでしょうか。 부모니까 자기 자식이니까 뭔가
하고 싶은데 몰라서 못해요. まあ自分の子供だから何とかしたいけど、正直何もできない。 아이들이 크면 이제 중독돼요. 子供たちが大きくなっていけばまた中毒の問題も。 마약에 쓸 겁니다, 이제 も 앞으로는. うこれからは麻薬だらけになるでしょう。 힘들고 괴롭지요. 뭘 먹어야 돼. 辛いから苦しいからまた何かを求めます。 옆에 보니까 다른 놈 다 먹고 있어. 他の人たちはみんなその薬物をしている。 마약은 얼마든지 손에서 이제 우리가 구할 수 있는 거예요. もうこの頃はいくらでも薬物を手に入れることもできます。 분명히 영적 문제, 정신 문제 오면 육신 문제 오게 돼 있어. 必ず霊的、精神的問題来れば肉体的にも崩れる。 세계 문제는 마약 문제예요. 今、全世界の問題は薬物です。 젊은이들 다 중독화됐어요. 若者たちがみんな中毒になってい 내 자녀는 아니겠지. 천만에 부모니까 그런 생각하는 る。 거예요. 私の子供は違うだろう。いや、あなた方が両親だからそう考えているだけです。 복음 없으면 다 걸리는 거예요. 福音がなければみんなそうなります。 복음 없으면 사단이 다 건드려요. 福音がなければサタンがみんなに触れます。 다 영육으로 죽게 만드는 거예요. 霊肉崩してしまいます。 그러니까 부모들이 나를 위해서 믿는 게 아니에요. 노아야 방주 만들어 너와 네 자식을 위해서 만들라 그랬어. なので、私だけのためではありません。ノアに、あなたとあなたの家族のために箱舟を作りなさいと言われました。 미국에 제가 오래전에 갔는데 그 미국 LA 한인타운에 교회 있는데 그 목사님은 마약만 전문으로 하는 전문인이. 以前アメリカのロスに行った時に、韓国人たちが集まるコリアンタウンの中にある教会がありましたが、その教会の牧師は麻薬の刺激をしていた方でした。 한국에서 유학 오잖아요. 韓国からいろいろ留学に来ます。 90% 이상 다 마약한대요. その中で 90% 以上は麻薬をするそうです。 그분이요 10%도 언제 마약할지 모른대요. その中の 10% もいつ麻薬に触れるかわからない状態。 부모는 모른답니다. しかし韓国にいる両親は知らないそうです。 LA에서 미국에서 공부 잘하고 있겠지. LA で、ロスでいろんな勉強しているだろ 돈 많이 보내준대요. う。お金もたくさん送ってくれるそうです。 배고프지 말고 공부하라고. 貧しくないように、勉強できるようにと。 이놈들은 돈 받아가 다 마약에서 중독돼. 彼らはそのお金で麻薬を買ってみんな中毒になっています。 일본은 안 그런 줄 압니까? 日本は違うでしょうか。 제가 한 15년 전에 한국 동교 한국 학교 가서 마약에 대해서 1시간 강의했어요. 私が15年くらい前に、20年くらい前に、いや25年くらい前に韓国の東京韓国学校に行って講 뭐 義をしました。 자꾸 뭐 연수가 올라가. 25年くらい前です。 그때요 교사들도 아이도 잘 이해가 안 되지. 25年くらい前でしたので、教師たちも学生たちも理解できなかったはずです。 안 올 줄 알지요. 麻薬という問題が来ないと思っていたでしょ 옵니다. う。来ます。 어느 교회 가면 여집사가 마약회가 헬렐링에 하고 있어요. 今もうすでにある教会でも薬物と中毒になってある執事がもう気が気ではありません。 갈 때 교회 와서만 치유되니까 教会に来ることだけで癒しがあるので、 딴 데는 치유가 안 他 되니까 のところでは癒しそのものがないので、 헬렐레 하면서 교회 와야 돼요. 気が気でないのにもかかわらず教会に来なければいけない。 얼만큼 복음을 아느냐에 따라서 치유되고 안 되고 되겠지. どれくらい福音を知るかによって癒されるか癒されないか決まるでしょう。 사단이 이런 애들요 딱 다 삼키려고 사단은 완전 작전을 쓰고 있어요. サタンは子供たちを食い尽くそうとものすごい作戦を練っています。 여러분 교회가 복음화해야 돼요. だから教会が福音化にならなければいけない。 237 여러분이 237화해야 皆 돼요. さんが237化にならなければいけません。 여러분은 그리스도를 알고 있어요. 皆さんはキリストを知っています。 여러분은 기도를 알고 있어요. 皆さんは祈りを知っています。 기도를 안다고 있다는 말은 하나님 나라의 일을 알고 있다 이 말이에요. 祈りを知るということは神の国のことを知っているという意味です。 무슨 기도합니까? 皆さんどういうことを祈ってますか？ 우리가 私たちは 건강 달라고요? 健康をください。 돈 달라고요? お金をください。 사업 잘 되게 해달라고요? 事業がうまくいきますように。 내 자식 잘 되게 해달라고요? 子供たちがうまくなりますように。 그건 종교인도 해요. それは宗教人たちもやっています。 불교 신자도 늘 그런 기도합니다. 우리보다 더 빡시게 해요. 仏教信徒も私たちよりもそのようなことを祈っています。 우리는 그런 기도보다 하나님 나라의 일에 대해서 기도하는 거예요. 私たちはそのような祈りではなく、神の国のことに対して祈るわけです。 기도하는 사람은 눈치가 빨라야 돼요. 祈る人は早く気づかなければいけません。 하나님이 일부에 그랬죠. 하나님이 어디에 관심이 있느냐. 神がどこに関心を持っているのか。 그 쪽에 내가 관심이 있으면 돼요. そこに私の関心があればいいのです。 복 못 받는 사람은 교회 와가지고도 하나님 관심하고 지 관심하고 전반대야. 神の祝福がない者は、教会に来ていても神の関心と私の関心が正反対 이 です。 부자처럼
この金持ちのように 부자는 하나님에게 대한 관심이 없어요. この金持ちは神に対する関心がない。 날마다 자기에게 관심이 있어요. いつも自分にだけしか関心があります。 파티하는 거. パーティーをしたり、 하나님 쪽에 관심 가지고 기도하세요. 神の関心に関心を持って祈ってください。 그게 지금 축복이 안 오는 것처럼 보이지만 이게 빠른 거예요. そこに今祝福がないように見えるかもしれませんが、それが早道です。 복음하는 자. 福音を知る者。 237 세계복음화는 어디서부터 시작됩니까? 237カ国世界福音化はどこから始まるの 내가 か。 있는 곳이 237이에요. 私がいる場所が237。 내 가정이 237이 될 수 私 있어요. の家庭がそれにつながり 내 ます。 직장이 237이에요. 私の職場が237につながります。 빨리 여러분이 하나님과 방향 맞춰야 돼요. 早く皆さんが神と方向を合わせなければいけ 말씀을 ない。 안다는 말은 뭡니까? 御言葉を知るというのは何でしょうか。 성경 전체 흐름을 볼 수 있는 자가 되는 거예요. 聖書全体の流れを知るものです。 성경은 뭔 이야기 합니까? 聖書は何を語っていますか。 구약은 주 예수의 오시옵소서. 旧約は主イエスよ来てください。 예수님 오신다 이 イ 말이에요. エスが来られるということ。 구원운동하러 오신다 이 말이에요. 救いの運動のために来られる。 마지막에 또 예수님 오시는 거예요. また最後に再臨なさいます。 우리를 구원하기 위해서 오시는 私たち 거예요. を救われるために。 성경의 흐름은 전도 선교밖에 없어요. 聖書の流れは伝道宣教以外にあります。 여러분의 일생을 전부 다 그쪽으로만 맞추면 돼요. 皆さんの一生涯をすべてそこに合わせればいいのです。 그리고 기도하세요. そして祈ってください。 하나님 내가 물질이 필요합니다. 神様、そのために私に物質も必要 내가 です。 건강이 健 필요합니다. 康も必要です。 내가 성공해야 成 되겠습니다. 功も必要です。 내 사업에 축복해 その 주옵소서. 事業を祝福してください。 그래 기도해야 하나님과 딱 맞는 거예요. そう祈ってこそ神と会うのでしょ 이 부자는요, 땅에 있을 때는 기회가 있었는데 그 기회를 잘못 쓴 거예요. う。この金持ちは、この世で生きている間にだけ機会があったのですが、それを逃してしまいました。 성경은 여자의 후손이 오신다는 거 아니에요. 聖書は女の子孫が来られるという話。 뱀의 머리를 깨트린다는 거 아니에요. 蛇の頭を踏むということ。 사단의 근세를 무너뜨린다는 거 サ 아니에요. タンの権威を崩すということ。 전도 선교한다는 그 말 아니에요. 伝道宣教されるという話です。 딴 데 신경 쓸 거 없어요. 他のことに気を使う必要はありません。 일본선 여러분이요, 다른 사람하고 반대로 사세요. この日本での人生、他の人とは反対に生きてください。 교인들 전도 선교 안 합니다. 신경 안 써요. ほとんどの教会の信徒は伝道宣教に関心があり 오직 ません。 자기만 신경 씁니다. ただ自分に関心を持って 밥 먹는 것만 신경 써요. 食べることにだけ関心を持って 의식주만 い 신경 ます。 씁니다. 衣食住だけに関心があります。 그러니까 안 풀리는 거예요. だから何もうまくいきません。 교인들 중에 예수 잘 믿고 부자가 안 나오는 거예요. 本当に信徒の中で正しくイエスを信じて金持ちのような人も出てき 저 ます。 부자 장로 이야기 딱 들어보면요, 저건요, 지 힘으로 부자 된 거예요. 金持ちの長老がたまにいますが、話を聞いてみると、結局自分の力でなったもの。 말씀, 목사님들 들어보면 장로, 전부 다 자기 능력으로 된 거예요. 牧師たちの話を聞いてみると、結局は自分の能力があったからなった者たちだけ。 믿음은 좋은데 어떤 사람은 돈이 없어요. 信仰があってもある人は金もない。 믿음은 좋아. 信仰はいいです。 돈은 없어. お金はない。 돈은 있는데 믿음도 없어. お金はあるのに信仰がない。 가장 멋진 신자가 뭡니까? 一番かっこいい生徒は誰でしょう。 믿음 가지고 복음 가지고 돈 있는 사람이 최고 좋은 거예요. 信仰、福音を持って金持ちになる人が一番 왜요? 優れたものです。 세계복음 할 수 있어요. なぜなら世界福音化ができるからです。 그래서 산업 선교를 우리가 하는 겁니다. だから産業宣教もしているわけです。 산업을 가지고 선교한다 이 말이에요. 産業を持って宣教するということです。 하나님 나라의 일에 쓰임 받고 사시길 바랍니다. 神の国の働きに用いられながら生きてください。 그래서 복음의 내 인생이 복음의 망대가 돼야 돼요. なので私の人生が福音の櫓にならなければいけない。 내가 살아 있을 동안에만 복음 전할 수 있어요. 私が生きている間にだけ福音を伝えることは可能です。 여러분의 상금은 전도할 때만 상금이 있는 거예요. 皆さんの神からの報いは伝道からしか来ません。 구원사에게 상금이 있습니다. 救いの働きに対する報いしかない。 구원사에게 여러분 기도 응답이 있습니다. 救いの刺激に皆さんの答えがあります。 하나님은 냉수 한 그릇도 잃지 않겠다 그랬어요. 神は伝道者のための水一杯の報いも忘れないと。 여러분의 산업의 경제 축복은요, 여러분이 가지고 있는 것이 전도 선교에 쓰임 받을 때 하나님은 축복하시는 皆 거예요. さんの産業や職業の祝福は皆さんにあるものが伝道宣教に用いられる時に与えられます。 그래서 내 산업, 경제, 직업, 학업 모든 건요,
237에 쓰임받아요. なので私の産業、職業、学業すべてが237福音化に用いられなければいけません。 여러분 돈 딱 생기면요 그냥 237 전도 선교 생각이 나는 게 정상이에요. 皆さんにお金が入ってくれば、伝道宣教237という考えが生まれるのが正常です。 그게 믿음 좋은 게 아니고 그게 정상이라 이 말이에요. 信仰がいいんじゃなくて、それが正常です。 가문 복음하세요. カモンの福音化をしてください。 여러분 남편 구원하는 거 어렵습니다. 旦那、夫、家族を救うことは難しい。 자식 구원하는 거 어려워요. 子供を救うことも難しいでしょう。 옆집 사람 구원하는 건 하루 만에 할 수 있어요. 隣の家の人を救うことは一日でもできるかもしれ 여러분이 ません。 직장 사람도 한 번 예수 믿고 하루 만에 교회 올 수 있어요. 職場の人、一日福音を伝えただけでも来るかもしれません。 가족은 30년, 50년 걸릴 수 でも 있어요. 家族は30年、50年かかるかもしれません。 평생 걸립니다. 一生かかります。 그래도 낙심할 필요는 없어요. それでも落ち込まないでください。 237이 여러분이 가족이에요. 237が皆さんの家族です。 지역 복음화. また地域の福音化。 여러분은 지역 사령관입니다. 皆さんはその地域の司令官です。 이렇게 사세요. そのように生きてください。 여기에 내 집이 있구나. ここに私の家があるんだ。 일본 예수 안 믿는 불신자와 똑같아요. それは不信者と同じです。 여러분이 그 지역의 영적인 사령관이에요. 皆さんはその地域で霊的な司令官です。 내가 이 지역을 하나님께서 나에게 맡겨주셨구나. この地域を神が私に任されたんだ。 여기에 구원운동, 복음운동 하나님 나에게 맡기셨구나. ここでの福音運動を神は私に任されたんだ。 그래야 정상이에요. そうしてこそ正常です。 집이 좋고 나쁘고 오래되고 새 집이다. 아니요. 지역 사령관으로서 기도하셔야 돼요. 家がいい、悪い、家が古い、新しい関係なく、地域の司令官としての祈りがなければいけません。 거의 없습니다. ほとんどがないでしょ 교인들 중에 う。生徒の中で。 단 갈로 열고 동경 임마누엘 교회는 제외 갈로 닫고 しかし、確保して、東京インマヌエル教会の生徒は除外。 여러분은 하셔야 돼요. 皆さんはしなければいけません。 이 지역의 영적 사령관이 내다. この地域での霊的司令官は私だ。 내가 책임자다. 私が責任者だ。 그리고 기도하. 그래야 기도 제목이 나오는 거예요. そうしてこそ祈りの課題が出てくる。 건강 달라고 기도하세요. 健康くださいとも祈って、 경제 달라고 기도하세요. 経済くださいとも祈って、 내 자식 잘 된다고 기도하세요. 子供のためにも祈ってください。 왜? 복음 운동을 위해서. 福音運動のためなら。 그래야 맞는 거 아니에요. そうしてこそ合うでしょ 나라 복음해야 돼요. う。国の福音化もしなければいけません。 일본 살려야 될 거 아니에요. 日本を生かさなければいけません。 그럼 이 교회가 영육으로 힘이 있어야 되는 거예요. そのためにもこの教会が霊、肉に力がなければいけない。 개인 프레이하지 마세요. 個人プレイはしないでください。 교회는 위대해요. 教会はウィズです。 교회는 임마누엘이에요. 教会はインマヌエル 교회는 です。 공동체예요. 教会は共同です。 교회는 같이 가는 거예요. 教会は共に歩むところです。 내 혼자 예수 믿는 거 아니에요. 私一人でイエスを信じるところではありません。 결국은 되는 게 없을 겁니다. 結局はうまくいかないでしょ 예수 그리스도 안에서 함께 가는 う。 거예요. イエス・キリストにあって一つとなって進むわけです。 성경의 흐름이잖아요. それが聖書の流れです。 죽은 자가 부자가 지옥 가서도 소원이 있어요. 死んだ金持ちは地獄で願い事がありました。 여러분, 지옥은 의식이 살아있는 곳입니다. 地獄は皆さんの意識が生きているところです。 여러분이 죽고 저도 죽고 우리가 다 불신해서 죽는데 죽고 나서는 심판이 있을 거 아니에요. みんな死にますが、死んだ後には裁きがあると書いてあります。 심판이 있어요. 땅에서도 여러분이요 잘못하고 잘하고 재판이 있는데 왜 죽은 다음에 재판이 없어요? この生きている中でも裁判などがあるように、死んだ後にも神からの裁きがあります。 아 이거 인생은 죽으면 끝이다. 그건 착각이에요. 人生は死んだら終わりだ。それは錯覚です。 영적인 걸 몰라서 그런 거예요. 霊的なものを知らないからです。 영혼은 안 죽습니다. 霊は死にません。 전부 다 하나님 앞에 서게 돼요. すべての人が神の前に立つようになっています。 우리의 심판은 뭐죠? 私たちの裁きとは何でしょうか？ 지옥 천국 심판이 아니에요. 地獄なのか天国なのかではありません。 우리 이미 천국을 す 소유했어요. でに私たちは天を所有しています。 우리의 심판은 상금이에요. 私たちの裁きとは報いです。 네가 상금이 많다 적다 여기에 심판받는 거예요. 神からの賞が多い少ないという裁きです。 지옥에 갔어요. 이 부자가 얼마나 고통스러운지 오늘 본문에 볼 수 있어요. しかしこの金持ちは地獄に行ってどれほど苦しんでいるのか本文に出ています。 의식이 살아있다 이 말이에요. 意識が生きているからでしょう。 아, 지옥에는 멸절하는 게 아니라 살아있어요. 地獄で滅ぼされるんじゃなくて生きています。 오늘 교회 오신 게 덥죠?
今日教会に来た皆さんも暑かったでしょう。 바깥에 우리 교인들만 덥겠다 그런 생각이 今日 들었어요. 朝来ながら、来るときに生徒さんたちが暑いだろうと思いました。 지옥은 불꽃 가운데 있어요. 地獄はもう火の中にいることです。 더운 거 참으세요. 暑いのも我慢してください。 아무것도 안 해요. 何でもないです。 성경에 그렇죠. 불꽃 가운데 고통받고 있잖아요. 聖書で書いてあれば火の中で苦しんでいます。 목말라 있어요. また乾いています。 얼마나 목말라면 부자가요. 소원을 이야기하는데 소원이 뭡니까? 나사로에게 손가락에 물 한 봉을 찍어서 내 입에 적시 달라는 거 그게 소원이에요. どれほど乾いていたでしょうか。願いがラザロの指先を水に浸して私の舌を冷やしてくださいと言います。 의식도 살아있어요. 意識が生きています。 고통도 느끼는 거. 苦しみも感じます。 불신자의 소원이 또 뭡니까? またこの人の願いは何でしょうか。 소원도 많기도 해. 本当に願いも多いです。死んだのに。 나사로를 보내가지고 자기 형제가 5이 있는데 제발 지옥에 오지 않도록 좀 복음 전하라는 거예요. 私の兄弟が5人いるんですが、ラザロを送って、ここに来ないように福音を伝えてください。 나사로를 보내달라고. ラザロを送ってください。 여러분, 죽은 자가 살아나서 내게 예수 믿으라 그래도요, 안 믿습니다. もし死んだ人が生き返ってきて、イエスを信じなさいと言っても信じません。 착각하면 안 돼요. 錯覚してはいけません。 누가 죽었다가 살아나서 이런데 복음 전한다, 안 믿습니다. 誰かが生き返ってきて、福音を伝えた、だからといって信じるわけではありません。 사람은 그렇게 악해요. 人はそれくらい悪です。 영적으로는 霊的にそうです。 사람 말 듣고 구원받는 게 아니에요. 人の話を聞いたから救われるんじゃない 그래서 하나님께서 뭐라 그럽니까? だから神が何と言われますか。 땅에는 교회도 있어. この地には教会もある。 목사도 있어. 牧師もいる。 복음 전하는 사람도 있어. 福音を伝える者もいる。 그 사람 말 안 들으면 소용없다 이 彼 말이에요. らの話を聞かないんであれば何も意味がない。 왜 부자가 지옥 갔어요? なぜ金持ちが地獄に行ったでしょうか。 하나님 말씀 안 들었기 때문에 간 거예요. 神の言葉を聞かなかったからです。 나사로가 살아서 가도 복음 전해도 안 믿습니다. ラザロが生き返って行って伝えたとしても信じないだろうと言います。 결론 맺겠어요. 結論です。 천국 지옥 설교는요. 요즘 안 합니다. 天国、地獄の説教はこの頃しません。 그만큼 교인들이요. 수준이 높아요. それくらい水準が高いです。 아니 목사님 무슨 천국 지옥 설교합니까? いや、牧師、何が天国、地獄の説教をしているん 설교하면 ですか。 굉장히 레벨이 없는 목사로 취급합니다. その説教をすると、もうレベルが低いような牧師に見られます。 그러나 가장 중요한 설교가 될 수 있어요. でも一番重要な説教かもしれません。 저는 여러분이 천국 가는지 지옥 가는지 하나님은 아시겠죠. 皆さんが天国に行くのか地獄に行くのか、神はご存知でしょう。 기회가 있어요. 機会があります。 기회가 바로 지금이에요. 今がその機会です。 오늘 하나님의 메시지를 들으셔야 돼요. 今日神のメッセージを聞いてください。 아, 나는 지옥 갈 사람이구나. 私は地獄に行く人だ。 본인이 알 수 있어요. 本人が知っているかもしれません。 남은 몰라도 他人は知らなくても。 자기는 알 수 있어요. 自分は知っているかもしれません。 아, 나는 천국 가겠구나. 私は天国に行くだろ 본인은 알고 있어요. う。本人は知っています。 그게 영이 말씀하는 거예요. それは霊で語られているからです。 그럼 오늘님은 답 났죠? 今日皆さんは答えを下ろしてください。 우리는 천국 가려고 예수 믿는 거 아니에요. 私たちは天国に行くためにイエスを信じているわけではありませ 이제는 ん。 나가 죽은 사람 살려야 돼요. これからは死んでいくものを生かさなければいけません。 이거 하라고 일본에 와 있고 예배 보는 겁니다. それをするために今日本で暮らしていて礼拝を捧げています。 귀 있는 자는 들으시기 바랍니다. 耳があるものは聞いてください。 교회 와서 딴 데 관심 갖지 마세요. 教会に来て他に関心を置く必要はあり 직장에든 ません。 뭘 하는지 간에 전도 선교에만 관심 また 가지세요. 職場でも何をしていても伝道宣教にだけ関心を。 그게 하나님의 뜻이에요. それが神の御心です。 그게 하나님의 소원이라니까요. それが神の願いです。 그 일 하기를 주의 이름으로 부탁합니다. そのような働きに用いられることを主の皆で願います。 기도하겠습니다. お祈りします。 하나님 감사합니다. 神様感謝します。 하나님의 음성을 듣게 하옵시고 神の御声を聞くことができますように。 이제 내 인생에 어떻게 살아야 할 것인지 분명한 이정표가 보이게 하옵소서. 私の人生がどのように生きていくべきなのか、確かな道しるべを見ることができます。 우리를 구원해 주셨습니다. 私たちを救われました。 이제 전도자의 삶을 살게 하옵소서. 伝道者の暮らしを生きていくことができますように。 예수 그리스도의 이름으로 기도하옵나이다. イエス・キリストの皆でお祈りいたします。 아멘.